สิเข้ามาอยู่ บัดอันลาวเซาเมาเหล้าเนี่ย ข้อยเอาเงินไว้ให้ลาว ไว้ให้พาเจ้าไปหาหมอหั่นละ แต่ว่าลาวเมาอยู่กะบ่ทันให้ก็ได้เด้อ ให้ลาวเซาเมาก่อน ไปเมื่อหมอนัดพุ้นละ เออ แต่ว่าอันแบ่งไว้ให้ลาวซื้อแนวกิน มาให้สู่เจ้ากินนี่ละ เด้อ ซื้อแนวกินกะ คันพ่อตาเหลียวมากับพ่อใหญ่ศรี ลาวได้เป็นผู้ซื้อน่ะ เออ เงิน 500 เบิดมื้อเดียว นั่นล่ะ ก็แบ่งซื้อกินนำ เพราะว่าพ่อตาลาวไปตลาดไปซื้อแนวกินมาเฮ็ดสู่เจ้ากิน ถ้าอยากหยังก็ค่อยบอกลาว ถ้ายามหลานอยู่ก็ค่อยมาอยู่ดอก เด้อ บ่แม่นว่าเมี้ยนไว้บ่ซื้อ หยัง สูก็มาเว้า สูก็มาเว้าลาวนำ เออ มาอยู่ ข้อยก็มาอยู่ บ่แม่นแบ่งเก็บไว้หมด เอาไว้ซื้อกินนำ ก็ให้ไปซื้อซุมื้อหั่นล่ะ มื้อละ 100 เออ ไปซื้อกินนำ ซื้อปลามาป่น ซื้อผักมานึ่งตลอด เออ เออ หั่นล่ะ กินได้สองอันหั่น เออ แนวอื่นย้านผิด พี่ซื้อหยัง เออ นั่นละ แล้วก็เอาคืนไปให้ลาวเด้อ